전여원 애기들 지금 미행 붙었어요. 이거 빨리 정리를 좀 해줘야 될 것 같은데. 예? 첸진도 계속 전화 와가지고 전여원이 어떻게 죽일 거냐고 계속 보채고 있는데. 뭐야? 강용 씨, 무슨 일이에요? 원새끼야 이거. 개새끼 니야말로 뭐야? 목이 석통을 중했지. 사업이는 나도 참 좋아하지. 김 의원입니다. 사업이 너무 꼬였습니다, 팀장님. WCL 상황이야? 네, K 서로 바꾸겠습니다. 네.